건조에 나물 말린 겁니다. 물에다가 불리고 있습니다. 이거 씻겠어요. 지금 한 몇 번 씻었지. 물에 깨끗이 됐네요. 마늘 넣고 직간장에 나물 무칠 때는 직간장으로 하면 좋아요. 직간장 가지고 넣고 주물주물 해가지고 볶을 겁니다. 이 직간장은 진정표입니다. 다시다 조금 넣고 설탕도 조금 넣겠습니다. 네, 이건 들기름입니다. 신장표 들기름입니다. 신장표 들기름입니다. 네, 2숟가락 넣었는데 조금 더 넣겠습니다. 네, 골고루 섞어가지고 물을 좀 붓고 붓겠습니다. 물 좀 많이 부어가지고 조림하듯이 해보겠습니다. 저도 이렇게 하는 거는 처음인데요. 네, 해보겠습니다. 반들반들하게 보이게 하기 위해서 얼로당을 조금 넣겠습니다. 조금 전에 좀 먹어봤는데요. 네, 저 부드럽게 잘 되네요. 제가 이걸 삶아가지고 해야 되는데 남지 않아서 어제 저녁 오후에 5시 정도 돼갖고 그걸 물에다 담갔었거든요. 근데 지금이 한 6시, 네, 6시 반 정도 됐어요. 네, 그랬는데 지금 제가 아까 물을 넉넉하게 붓고 졸이는 것 같이 했거든요. 그랬는데 나물이 부드러워졌어요. 네, 이것도 괜찮은 것 같아요. 네, 제가 오늘 저기 뭐야, 요리는 과학이다, 요리는 창조다, 이런 생각으로 한번 그냥 해봤습니다. 네, 오늘 좀 요리가 맛있게 됐네요. 나중에 담아보겠습니다. 제가 이거 나물 조린 거 그렇게 담아보겠습니다. 이제 국물 좀 쉽게 자박자박 해볼게요.
유래나물 볶음입니다.